శ్రద్ధాశక్తులు కరువై వృద్ధాప్యపు తల్లిదండ్రి విలపించినను. పెద్దతనమ్మున వారిని వద్దని వదిలించుకున్న వారలి మూర్ఖుల్. అవసానపు దశయందున జవసత్వాలుడిగినట్టి జననీ జనకుల్. అవసరమిక తీరినదని అవతల పారేయు సంతురల్పులు సాయి. తోడు నీడగ నిలిచిరి వేడుకగా చిరునగవులు వీడని క్షణముల్. వీడిరి ఆడంబరములు ఓడని వృద్ధ జంట ఓర్మికి గురుతే. ముద్దు ముచ్చెట్ల తనువులు మురియవెపొడు యౌవనమున మొదలగున ఆత్మరక్తి తుది వరకు కోరు హృదయాలు తోడు నీడా. ముదిమి పెనవేసుకున్నట్టి మోహమిదియే ముదిమి పెనవేసుకున్నట్టి మోహమిదియే. ఇంత జీవితాన్ని ఎంత చూచిరుగాని కరువు కాలమందు కష్టపడిరి. పిల్లలెందరున్న పెంచిరి ఒకటిగా పంచుకొనుట మనకు పాడిగాదు. వదిలిపెట్టకండి వార్ధక్యమందున తిండి కొరకు మధ్య తేకు ఎడము. ముదిమి వయసులోన ముచ్చట్ల కొరకైనా కలిసి బతుకనివ్వు కారు బరువు. ఒకరికొకరు తోడు ఒంటరై ఉండరు సంతు వద్ద నుంటే సంతసంబే. బహుగా బతికినారు భారం గదల్వకు కన్నవారినెప్పుడు కాంచవలెను. ఎన్ని కళలు కన్నారు బిడ్డలకి, ఎన్ని పూటలు పస్తులున్నారు, కళ్ళలోనే కట్టుకున్నారు ఇరువురి కళల సౌధాలు. ఎక్కారు ఒక్కో మిట్టు చెమటను చిందించి కోరికలన్నీ త్యాగం చేశారు బిడ్డల ఉన్నతి కొరకు. ఉడికే రక్తం చల్లబడింది, జీవసత్వాలు ఉడిగాయి. బిడ్డల ఎదుగుదలను చూసి కళ్ళల్లో దీపాలు వెలిగాయి. చెరగని ప్రేమకు ప్రతిరూపాలు పార్వతీ ప్రమేశ్వరులు, ఆది దంపతులు ఆ వృద్ధులు. కష్టసుఖాల్లో నడిచారు తోడు. ఇరు హృదయ సంగమంగా సాగిపోయింది జీవితం. ఎగిరి వెళ్ళారు బిడ్డలు రెక్కలొచ్చిన పక్షుల్లా. అయితేనేం, వారు అల్లంత దూరాన ఉన్నా ముందున్నట్టే వారి జ్ఞాపకాల తీపి ఊసుల్లో గడుపుతున్నారు శేష జీవితం. ఎదగాలని కోరుకున్నది మనమే. దూరంగా ఉన్నా వేదన పడకూడదేమో. వార్ధక్యం శాపం కాదు. తాత అవ్వకి తండ్రైనాడు, అవ్వ తాతకి తల్లయింది. ఇప్పుడు వారు పసిపిల్లలు. వారి ప్రేమ అమరమైనది. అవసాన దశ వరకు వీడని బంధం ఒక్కటే, వైవాహిక బంధం. వేదమంత్రాల సాక్షిగా ఒక్కటై నాలుగు మగలు, ఒకరికొకరు ఆసరా, కడదాకా భరోసా. జన్మనిచ్చిన తల్లిదండ్రులు ఇళ్లలోని దేవతలు. వాళ్ళు కనిపించిన దైవాలను చూడాలి మనం కన్నబిడ్డల. కనిపించిన దైవాలను చూడాలి మనం కన్నబిడ్డల. తీర్చలేని రుణమది. బతికినంత కాలం సంతోషపెట్టాలి. బరువు కాదు వారు మనకి, మరణిస్తే తెలుస్తుంది కరువైన కన్నవారి ప్రేమ విలువ. మరణిస్తే తెలుస్తుంది కరువైన కన్నవారి ప్రేమ విలువ. కన్ననాడు లెక్కించలే రోజుల్ని నిన్ను సాకేందుకు, కన్ననాడు లెక్కించలే రోజుల్ని నిన్ను సాకేందుకు మరి మనమెందుకు లెక్కించి పంచుకొని భారంగా భావిస్తూ వారు బతుకుండగానే చాలిక యమరాజా మాకు దారి చూపమని వెక్కి వెక్కి ఏడ్చేలా చేయడం. వారిని బతుకుండగానే చాలిక యమరాజా మాకు దారి చూపమని వెక్కి వెక్కి ఏడ్చేలా చేయడం. బుక్కెడు బువ్వ కమ్మని పిలుపు, బుక్కెడు బువ్వ కమ్మని పిలుపు. కావాలి ఆ నేలరాలు పండుటాకులకు, కావాలి ఆ నేలరాలు పండుటాకులకు. వారి దీవెనలే మనకు సదా క్షేమం శుభం. నీకు నేను నాకు నువ్వు, నా కోసం ఓసారి నవ్వు. నువ్వంటే నాకు లవ్వు, ప్రేమగా తెస్తా నీకో పువ్వు.
ఎన్ని ఆటంకాలు వచ్చినా, పలు అవాంతరాలు చుట్టుముట్టినా, కడుపులో పుట్టినోళ్ళు కాలదన్నినా, చివరకు సమాజమే వెలివేసినా నిన్ను విడిచి నేను ఉండలేను. నువ్వు లేక నేను బతకలేను. నువ్వంటే నాకిష్టం. నీకోసం భరిస్తాను కష్టం. కలగని ఎంతైనా నష్టం. తీరుస్తా నీ అభీష్టం. నీతో ఉంటే స్వర్గం. నీకోసం ఇస్తా నా ప్రాణం. నువ్వే నా సంతోషం. నువ్వే నా సంగీతం. నేనున్నంత వరకు, కన్నీళ్లు రానివ్వకడ వరకు, ఆలుమగల బంధం విడదీయరాని అనుబంధం, జన్మజన్మల బంధం, జత కలిసిన ప్రేమ బంధం. కడుపు తీపి మరచి కన్నవారి నిలన రోడ్డు పాలు చేసే రోజులందు కట్టుకున్న జోలి కడదాక తోడని వృద్ధ జంట తెలిపే వెతల మరిచి ముసలితనము తమను ముసురు చుండిన వేళ వదిలివేయ సంతు వగవు మిగిలి అంత్యకాలమందు ఆదరు వేళేక భార్య భర్తలాత్మ బంధమాయే భార్య భర్తలాత్మ బంధమాయే. పెళ్ళియను క్రతువు చే పుట్టింటి నెడబాపి పెద్దలంత కూడి మన మనువు చేసినారు. నీ గుండెలో నన్ను పదిలంగ నిలుపగా నీ మేనులో నేను సగభాగమైనాను. ధర్మార్థ కామముల చక్కగా చరించి ప్రేమతో పిల్లనను పెంపు చేసితిమి. పండుగలు పబ్బాలు పర్వదినములు ఎన్ని అక్క చెల్లెళ్ళు ఎన్న దమ్ములు కలిసి తల్లిదండ్రుల వద్ద గడుపుకుంటేనే గాని సకల శుభములు కలిగి మనసు పొంగు. వ్యాపార ఉద్యోగ ధర్మ నిర్వహణ కొరకు విధిలేక తల్లిదండ్రుల వీడ వెళ్ళినప్పుడు పిల్లలతో సరదాగా గడిపిన క్షణములు మరచి గుబులు కలిగి మనసు కొంత దిగులు చెందు. నీ నీడ నేనై నా తోడు నీవై శివరామకృష్ణయని హాయిగుందాము. శివరామకృష్ణయని హాయిగుందాము. ధన్యవాదములు.